LG전자 디오스 오브제 컬렉션 김치톡톡 327L 3도어 스탠드형 김치냉장고는 가성비와 성능을 모두 갖춘 완벽한 선택입니다. 1등급 에너지 효율로 전기요금 걱정 없이 사용할 수 있으며 다양한 맞춤 기능으로 김치뿐만 아니라 과일, 채소까지 신선하게 보관할 수 있습니다. 크림 그레이 색상은 주방 인테리어를 한층 세련되게 만들어주고 조용한 작동 소음 덕분에 주방에서의 편안함을 더해줍니다. 기존 김치통과의 호환성도 뛰어나며 넉넉한 수납 공간으로 정리하기도 쉽습니다. 많은 소비자들이 만족감을 표현하며 이 제품을 선택한 것은 후회 없는 결정이라고 입을 모으고 있습니다. 지금 바로 이 훌륭한 김치냉장고를 만나보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.